จาติว่าเป๋นน้ำ ก็ลางว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลางว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลางว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจ้างประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธา มาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ได้นำรายก๋านมาอู้จ๋าพบปะ กับบรรดาต้านสาธุชน แถมค่ำคืนนึ่ง แต่ว่าในวันพรุ่งนี้ก็จะหยุดรายก๋านแถมวัน เพราะจะไปแสดงพระธรรมเทศนา ในเรื่องฐานะบารมีหลวงปู่ครูบาเจ้าศรีวิชัย ตี้วัดทาดอยคลั่ง ตังคณะสงฆ์ คณะศรัทธา เปิ้นได้อาราธนานิมนต์อาตมาภาพ ไปเตสนาธรรมในโครงก๋าน เดินธรรมยาตราเตสสันถี ต๋ามรอยครูบาเจ้าศรีวิชัย สู่บุคคลสำคัญของโลก แล้วก็จะได้เตสนาธรรมเรื่องตานะบารมีหลวงปู่ครูบาเจ้าศรีวิชัย ก็จะได้ไปฉลองยังสมณศรัทธาและมูลศรัทธา ตี้ได้ร่วมในก๋านเชิดชูยังศีลธรรมบารมีธรรมหลวงปู่ครูบาเจ้าศรีวิชัยตี้วัดทาดอยคลั่ง แล้ววันตี้ 11 ซึ่งเป๋นวันชาตก๋าน ครบรอบ 145 ปี๋ แห่งชาตก๋านหลวงปู่ครูบาเจ้าศรีวิชัย คณะสงฆ์ คณะพระภิกษุสามเณร คณะศรัทธาวัดโบสถ์น้ำดิบ ก็จักเป๋นตั๋วแทนของคณะสงฆ์ คณะศรัทธาตำบลน้ำดิบ ได้อาราธนารูปเหมือนหลวงปู่ครูบาเจ้าศรีวิชัย แล้วก็จะมีขบวนกลองชิงมองแบบบ่าเก่าล้านนา เพื่อตี้จะร่วมเดินขบวน ในส่วนกลางจากวัดจามเทวี เข้าสู่วัดพระธาตุหริภุญชัย อาตมาภาพก็ได้เป๋นขบวนตังใต้ๆ เนาะ เพราะเป๋นขบวนรถ แต่ก็มีความตั้งใจ๋ตี้อยากจะประกาศศีลธรรมบารมีธรรมของหลวงปู่ครูบาเจ้าศรีวิชัย หื้อเฮาต้านตังหลายได้รับรู้ได้รับทราบ ร่วมกับคณะสงฆ์ คณะศรัทธาทั้งจังหวัดละปูน จังหวัดใก้เคียง ทั้งในประเทศแล้วก็ต่างประเทศ ดังนั้นก็จะขอเวลารายก๋าน 2 วัน แล้วก็จะมาพบปะรายก๋านกั๋นแถมกำนึ่ง ก็หลังวันตี้ 11 เป๋นต้นไป วันนี้ก็ต้องกราบในเมตต๋าหลวงป้อท่านพระครูวีรกิจสถาพร หลวงป้อเจ้าคณะตำบลทาสบเส้าเขต 1 ตี้ได้มีเมตต๋า ได้มาหื้อก๋ำลังใจ๋ แล้วก็ครูบาอาจ๋ารย์แถมหลายต๋นหลายองค์ อนุโมทนากับศรัทธาญาติโยมทุกท่าน อาก๋านอาพาธหรือว่าอาก๋านบ่สบาย ด้วยก๋านเป๋นโพรงไซนัสอักเสบเรื้อรังของอาตมาภาพนั้น ต๋อนนี้รักษาอยู่ตี้คลินิกคุณหมอวิวัฒน์ จังหวัดละปูนเนาะ ผลก๋านรักษาก็อาก๋านโดยรวมดีขึ้นมาประมาณ 70-80% ละ อาตมาภาพสามารถตี้จะปฏิบัติศาสนกิจแล้วก็พักผ่อนได้ใก้จะเป๋นปกติ หลังจากก่อนหน้านั้นเนี่ย มีอาก๋านไอ แล้วก็มีเสมหะ แล้วก็มีความไม่สบายอื่นๆ ได้เข้ามา คุณหมอเปิ้นก็มีก๋านปรับยา แล้วก็หื้อคำแนะนำ เดี๋ยววันตี้ 11 นี่ก็จะแวบไปหาคุณหมอกำนึ่ง ต๋ามกำอาราธนานัดไว้ น่าจะเป๋นนัดครั้งสุดท้ายเพื่อจะประเมินอาก๋าน แล้วก็คงจะได้มีก๋านปรับก๋านหื้อยาลดลง อาตมาภาพก็กึ๊ดว่าอย่างนั้น คุณหมอว่าเสียงอาตมาภาพเนี่ย เดี๋ยวถ้าหากว่าโพรงไซนัสมันดีขึ้น เสียงก็จะปิ๊กมาอย่างเก่า บ่ต้องเป๋นห่วง อันนี้ก็ต้องอนุโมทนาคุณหมอวิวัฒน์ แต่ก๋านไอก็จะมีเป๋นบางช่วงเนาะ ก็คือว่าถ้ามีเสมหะสะสม แต่ว่ามันก็น้อยลงละ อย่างตะเกียะ ก็ไอแต่บ่มีเสมหะ เป๋นก๋านตี้ไอเพื่อตี้จะเป๋นก๋าน เปิ้นฮ้องว่าใดอะ ไอเป๋นก๋านแสดงว่าอาก๋านนั้นมันยังมีอยู่นะ แต่ว่ามันเบาบางลงเนาะ อันนั้นก็รักษาไปต๋ามอาก๋าน เหตุปัจจโย ศรัทธาญาติโยมทุกท่าน เอาละ อนุโมทนาก็ได้ อาตมาภาพก็ได้อนุโมทนากับศรัทธาญาติโยมต้านสาธุชน แล้วจะขอประกาศบอกกล่าวข่าวบุญ ในงานประเพณี หรือว่าในงานมหามงคลพิธีไหว้สาบูรพาจ๋ารย์ประจ๋ำปี๋ 2569 ซึ่งอาตมาภาพก็ได้ก๋ำหนดกฎเก๋ณฑ์ กฎวันกั๋นไว้ ตี้วันเสาร์ตี้ 27 เดือนมิถุนายนตี้จะเถิงเนี่ย อาตมาภาพก็บ่ได้จัดอะหยังนักอะหยังหลายเนาะ จัดเปื้อเป๋นก๋านระลึกเถิงคุณแห่งครูบาอาจ๋ารย์ เปิ้นว่าสัตว์มีครู หยังก่อ ศิษย์มีครู บ่ใจ้สัตว์มีครูเนาะ ศิษย์มีครู หมู่มีมัน เมื่อเฮาได้รับก๋านประสิทธิ์ประสาทวิชาความรู้จากครูบาอาจ๋ารย์ เฮาก็ระลึกกึ๊ดเถิงบุญคุณเปิ้น เหมือนกับเฮาต้านตังหลายมีวันไหว้ครูนะกะ ตี้เฮาหันละเอกละอ่อนได้เอาดอกเข็มหญ้าแพรกดอกมะเขือไปทำพานไหว้ครู แล้วก็ไปไหว้ครูปาเจราจริยาโหนติ คุณุตตรานุสาสการ ตี้เฮาได้อู้ได้ฮ้องได้เอ่ยกั๋น ตลอดระยะเวลาตี้เรียนหนังสือ อันนี้ก็เหมือนกั๋น คนล้านนาเปิ้นก็มีความเจื้อในเรื่องของก๋านปู๋จาครูบาอาจ๋ารย์ บ่ว่าจะศาสตร์ใดแขนงใด ก็ย่อมมีความศักดิ์สิทธิ์ของครูบาอาจ๋ารย์ ความรู้ ความเมตต๋าของครูบาอาจ๋ารย์นั้น เปิ้นได้อยู่กับลูกศิษย์ลูกหาตลอดเวลา โดยมีก๋านตั้งขึ้นมา เขาเรียกว่าขันตั้งอันประกอบด้วยหมาก อันประกอบด้วยผ้าขาวผ้าแดง อันเป๋นตั๋วแทนแห่งครูบาอาจ๋ารย์ ตังเหนือล้านนาเรียกกั๋นว่าขันครูเนาะ บ่ว่าจะเป๋นสายใดศาสตร์ใดก็ต๋าม เมื่อเถิงกาละเวลาปี๋นึ่งครอบไข้ เปิ้นก็ได้ก๋ำหนดกฎเกณฑ์ในแต่ละครูบาอาจ๋ารย์ ว่าเปิ้นจะไหว้ครูต่างๆ นานา บ่ว่าจะเป๋นครูศาสตร์และศิลป์ ครูจ้างฟ้อน ครูจ้างซอ แม้กระทั่งว่าครูศาลา บ่ว่าจะได้ศาลาใดก็จ้าง หรือตังครูเทพครูพรหม ครูเจ้าป้อเจ้านาย ตี้เปิ้นได้หื้อความเคารพนับถือ เนี่ยเปิ้นบอกว่า คนเฮามีความเคารพครูบาอาจ๋ารย์ ปลูกฝังในศีลธรรมคุณธรรมเรื่องของความกตัญญู เหมือนกับเฮากตัญญูฮู้คุณป้อ กตัญญูฮู้คุณแม่ กตัญญูฮู้คุณครูบาอาจ๋ารย์ คนตี้มีความกตัญญูอยู่ตี้ไหนตกน้ำบ่ไหล ตกไฟบ่ไหม้ หลายๆ คนมองว่าเป๋นเรื่องตี้ไร้สาระ เป๋นเรื่องตี้งมงาย แต่อาตมาภาพมองว่าเป๋นเรื่องตี้น่าเชิดชู เพราะว่าเปิ้นได้สอนลูกศิษย์ลูกหาตี้เป๋นละเอกละอ่อนได้ฮู้ในเรื่องของความกตัญญูรู้คุณคน ถ้าเฮาบ่ได้ไปดราม่าเรื่องอื่นนะ แต่บ่าเดี่ยวนี้เฮาไปมองเรื่องความปลูกฝังเรื่องความกตัญญูรู้คุณเนี่ย แล้วไปโจมตี๋สิ่งนั้น ไปโจมตี๋สิ่งนี้ ว่าเปิ้นเป๋นเรื่องงมงาย เพียงแค่จริตหรือว่าความชอบของตั๋วเก่า มันบ่เข้าไปกับเปิ้น และทีตั๋วเก่าไปเจื้อเรื่องนั้นเรื่องนี้ เปิ้นมาว่าหื้อหน้อยเป๋นโขดเป๋นเกียด ศรัทธาญาติโยม ฉะนั้นเนี่ย บ่ว่าเฮาจะมีความเจื้อเรื่องใด มีความศรัทธาเรื่องไหน แล้วมันเป๋นสิ่งตี้ดี มันเป๋นสิ่งตี้ปลูกฝังคุณธรรมจริยธรรม บ่ว่าจะเป๋นมิติก๋านใดก็ต๋าม เฮาก็ควรตี้จะมองหื้อใจ๋ตี้มันเป๋นอุเบกขาธรรมเนาะ อันใดบ่ชอบเฮาก็ดักไว้หั้นนะ อย่างตี้คนอื่นบ่ชอบเฮา เวลาเปิ้นมาว่าหื้อเฮา เฮาก็เป๋นโขดเป๋นเกียด แล้วเฮาบ่ชอบคนอื่น เฮาไปว่าหื้อเปิ้น เปิ้นก็โขดก็เกียดเหมือนกั๋น เฮาอยู่อย่างตี้ว่าอยู่ใผอยู่มัน ชอบใผชอบมัน แต่สิ่งตี้ครูบาอาจ๋ารย์ หรือว่าสิ่งตี้ทุกๆ คนทำนั้นก็คือสิ่งตี้เป๋นคุณงามความดี อาตมาภาพมีทั้งครูบาอาจ๋ารย์ในสายเตสน์สายธรรม ครูบาอาจ๋ารย์ในทุกศาสตร์ทุกศิลป์ ตี้อาตมาภาพหันว่ามีคุณูประโยชน์ ก็เลยมีก๋านจัดก๋านจัดงานขึ้น ปี๋นี้เป๋นปี๋ตี้ 14 แล้ว ก๋ำหนดวันตี้ 27 ในวันเสาร์เดือนมิถุนายน ก็ได้อังคาสราธนา หลวงป้อท่านพระครูโสภณ บุญโญภาส หรือว่าหลวงป้อพระครูบาจง อุปละวัณโณ วัดศรีสว่างหางดง ได้มาเป๋นองค์แสดงธรรมบารมีปัญจัน ขึ้นครอบขึ้นขัน หื้อได้มีความสุขบานหวานใจ๋ และหลังจากนั้นก็จักมีก๋านประกอบพิธีองค์ก๋านปู๋จาครู โดยต้านพระครูปลัดชัยนรินทร์ ชยวัฒนเมธี เจ้าอาวาสวัดดงระสี อำเภอบ้านโฮ่ง แล้วก็จะมีก๋านตานล่อง ศรัทธาญาติโยม ปี๋นี้อาตมาภาพปวารณาตานโลงศพจ๋ำนวนเก้าโลง หรือว่าตานล่องจ๋ำนวนเก้าแก่น โดยอาราธนาต้านพระครูรัตนวรรณสาธร หรือว่าครูบาไกรราชรัตนวรรณโณ พุทธสถานอุโบสถดอนตอง ได้เป๋นสงฆ์มาฮับเอาล่องเก้าแก่น เปื้อตี้จะมีก๋านอนุเคราะห์สงเคราะห์ หื้อแก่ผู้ตี้มีก๋านจากก๋านลา เป๋นก๋านบรรเทาความตุ๊กข์ความโศกไปในตั๋ว โดยมีความเจื้อว่าก๋านตานล่องตานโลงเนี่ย ก็เหมือนก๋านสะเดาะเคราะห์สะเดาะโรคสะเดาะภัย นี่อู้ต๋ามความเจื้อ ดังนั้นอาตมาภาพก็จะตานเก้าแก่น อาตมาภาพจะตานล่องอย่างดีตี้มันแข็งแรงหน่อย บ่ใจ้ว่าล่องตี้มันป๋อแป๋ป้อแป้ ราคาถูกนั้นก็บ่ใจ้ ตานแล้วตานหื้อมันดี หื้อมันใจ๊ได้ หื้อมันได้คงทน บ่เกิดก๋านป๋อแป๋ป้อแป้ เกิดอันตรายเนาะ โดยอาตมาภาพก็จะเป๋นเจ้าภาพนึ่งแก่น แล้วก็จะหื้อโยมป้อโยมแม่เป๋นเจ้าภาพนึ่งแก่น ต้านใดตี้จะร่วมเป๋นเจ้าภาพตานล่องโดยอาตมาภาพก็แก่นละ 2,500 บาท อันนี้จะได้ตานในวันตี้ 27 เนาะ ส่วนต้านใดจะมาร่วมพิธีในวันนั้น จะได้รับเมตต๋าจากหลวงปู่ครูบาจง หลวงป้อท่านพระครูโสภณบุญโญภาส ท่านจะได้ประกอบพิธีเสริมดวงจะต๋า ลงนะนาทอง แล้วก็ท่านใดตี้จะมาร่วมออกโรงทานก็ได้เน่อ แต่บ่มีก๋านบรรเลงขับกล่อมอะหยัง บ่มีมหรสพหยังสักอย่าง เพราะอาตมาภาพก็บ่ใจ้ว่ามีเงินมีคำหลายเนาะ เฮาจัดขึ้นก็เปื้อระลึกเถิงครูบาอาจ๋ารย์ตี้เฮาได้เคารพนับถือ อย่างตี้อาตมาภาพว่า เฮาต้านตังหลายนั้น มีความเคารพนับถือในครูบาอาจ๋ารย์ในบุคคลใด เมื่อเถิงกาละเวลาเฮาก็มาระลึกกึ๊ดเติงหาเปิ้นก็เป๋นธรรมดา ดังนั้นท่านใดตี้จะมาร่วมพิธีก็มากั๋นได้เน่อ วันเสาร์ตี้ 27 จัดครึ่งวันเต้าอั้นเนาะ จัดครึ่งวันเต้าอั้นในวันเสาร์ตี้ 27 และตี้สำคัญตี้สุด อาตมาภาพได้รับเมตตาธรรมจากท่านพระปลัดณรงค์ศักดิ์ หรือว่าครูบาน้อย วัดสะหลีดอนไจ อำเภอฝาง จังหวัดเจียงใหม่ ต้านจะได้มาร่วมพิธีไหว้ครูในวันตี้ 27 ตวย ซึ่งก็หาโอกาสเวลาตี้ท่านจะมานั้นยาก เพราะส่วนใหญ่แล้ว ท่านจะเดินทางไปต่างประเทศเป๋นส่วนนักเนาะ บ่ว่าจะเป๋นพม่า หรือว่าจะเป๋นต่างประเทศอื่นๆ ตี้ลูกศิษย์ลูกหาเปิ้นนิมนต์ไป อาตมาภาพกับต้านพระปลัดณรงค์ศักดิ์ ต้านครูบาน้อยเนี่ย จะถือว่าเกิดปี๋เดียวกั๋น แต่ว่าคนละเดือน ต้านจะแก่เดือน อาตมาภาพก็หนุ่มเดือนเหลือเปิ้นหน้อย มีความรู้จักกั๋นตั้งแต่เรียนอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวาละ ปี๋นี้ต้านจะได้เมตต๋ามาเน่อ จะอยู่สักประมาณชั่วโมง 2 ชั่วโมงนะ เพราะว่าท่านจะเดินทางต่อ ท่านบอกว่า ท่านจะเอาของดีมาตวยสำหรับคนตี้มาร่วมงานนะ ครูบาน้อยเปิ้นจะเอาของดีมา แต่เปิ้นก็บ่บอกว่าจะเอาอะไรมา จากเมืองฝาง เพราะเป๋นสายพลังงานสูง สายยาแดง ฉะนั้นตี้ใผอยากได้ของดีจากครูบาน้อย ครูบานัด วัดศรีดอนไจ วันเสาร์ตี้ 27 ท่านก็มาร่วมตั้งแต่พิธี ตั้งแต่ 9 โมงเนาะ พิธีจะมี 9 โมงจ๋นเถิงเตี้ยงวัน ท่านก็มาร่วมได้เน่อ อาตมาภาพก็ยังบ่ฮู้ว่าเป๋นอะหยังเตื้อ แล้วก็ท่านใดจะเอาโรงทานมาร่วม หรือท่านใดจะเป๋นเจ้าภาพตานล่องตานลงตวยกั๋น เดี๋ยวอาตมาภาพก้อยประกาศไปก็แล้วกั๋นเนาะ ในวันนี้ ยังอยู่ในช่วง เปิ้นบอกว่า เชิดชูคุณธรรม ศีลธรรม บารมีธรรม หลวงปู่ครูบาเจ้าศรีวิชัย อาตมาภาพก็จะเอาเรื่องราวของหลวงปู่ครูบาเจ้าศรีวิชัย เอามาอู้หื้อศรัทธาญาติโยมตังหลาย หลายๆ คนก็มาติงอาตมาภาพ ยังบ่บอกว่าศรีวิชัยอีกอะ เป๋นคนเมือง ตี้จริงเนี่ยกำเมืองมันถูกต้อง ครูบาเจ้าศรีวิชัย แต่ว่าเฮาต้านตังหลายอย่าลืมว่า จื้อเสียงของหลวงปู่ครูบาเจ้าศรีวิชัยนั้น บ่ได้ดังเฉพาะก้าในเจียงใหม่ละปูน หรือว่าตังหัวเมืองเหนือเต้าอั้น บ่ว่าจะเป๋นภาคกลาง ภาคอีสาน ภาคใต้ เปิ้นก็มีก๋านฮู้จักหลวงปู่ครูบาเจ้าศรีวิชัย ดังนั้นอาตมาภาพก็เลยอู้เป๋นกลางๆ หื้อได้เข้าใจ๋กั๋น สิ่งนึ่งตี้อาตมาภาพจะอู้หื้อฟัง ในศีลธรรมบารมีธรรมหลวงปู่ครูบาเจ้าศรีวิชัยเนี่ย ก็คือในเรื่องของตาน หลวงปู่นั้นต้านได้บวชมาเพื่อก๋านสละโดยแท้ ศรัทธาญาติโยมทุกท่าน อาตมาภาพมานั่งอ่านนั่งฟังอัตเถระชีวประวัติของหลวงปู่ครูบาเจ้าศรีวิชัยนี้นะ อาตมาภาพก็บ่หันว่า หลวงปู่ครูบาเจ้าศรีวิชัยเฮาจะได้หยุดได้ยั้งนะ พอมีคนมาอังคาสราธนา จากเล็กๆ ตี้หลวงปู่ไปแป๋ง จ๋นกลับก๋ายว่าเป๋นโครงก๋านขนาดใหญ่ ซึ่งก็ได้สร้างทั้งจื้อเสียง แล้วก็ได้สร้างทั้งศัตรูหื้อเกิดแก่หลวงปู่ครูบาเจ้าศรีวิชัย อันเนื่องมาจากตานะปารมีเนี่ย หรือว่าก๋านหื้อตานเนี่ย อ๋อ โยมแม่มิตรจะทำบุญโลงศพด้วยเจ้าค่ะ แล้วมาก่อวันตี้ 27 มาเน่อ เฮาตกลงกั๋นแล้วนะ ทั้งคณะเน่อ แล้วก็คุณโยมแม่อะไรนะ โยมแม่ด็อกเตอร์อะหยังก่อ ทั้งคณะเลยนะ เออ ทั้งคณะเลยเน่อโยมปี้ เพราะว่าเฮาได้สัญญาเมื่อสายัณห์กั๋นแล้วนะ ทำไมอาตมาภาพถึงบอกว่า ทั้งสร้างจื้อเสียงแล้วก็สร้างศัตรูหื้อหลวงปู่ครูบาเจ้าศรีวิชัย จะอู้หื้อศรัทธาญาติโยมตังหลายได้ฟัง ครูบาเจ้าศรีวิชัยเนี่ย หรือว่าครูบาเจ้าศรีวิชัยเฮาเนี่ย ต้านได้สร้างได้หื้อตานหลายอย่าง ศรัทธาญาติโยม อันดับแรก เปิ้นได้หื้ออามิสตาน ก็คือตานด้วยข้าวด้วยของ หลวงปู่ครูบาเจ้าศรีวิชัยได้ฮับข้าวของตี้เปิ้นได้มากิ๋นมาตานเนี่ย หลวงปู่ก็จำหน่ายจ่ายแจกหมดอะ กำว่าจำหน่ายจ่ายแจกนี่หมายความว่าเอาไปหื้อโดยทั่วถึงกั๋น บ่ใจ้ว่าเอาไปแลกเป๋นสตางค์นะ อยู่ตังใด อันนี้ชาติพันธุ์ปะปากะยอ ปี้น้องจากเมืองลี้ได้มาร่วมกั๋น เอานี่ไปแจกเปิ้นเน่อ อันนี้คนเมืองเปิ้นมา คนเขินคนลื้อเปิ้นมา เอาไปแจกเปิ้นเน่อ แม้กระทั่งว่าในขณะตี้หลวงปู่ครูบาเจ้าศรีวิชัยได้ถูกกักขังอยู่ตี้วัดหลวงละปูน มีคนเอาของเนี่ย โอ้ ไปถวายหลวงปู่ครูบาเจ้าศรีวิชัยจ๋นนักหนา ครูบาเปิ้นก็ใจ๋ดีแบ่งหื้อตำรวจทหาร แบ่งหื้อคนตังหลายได้กิ๋นกั๋น แล้วแถมบ่ปอ ครูบาเจ้าศรีวิชัย เปิ้นก็ได้สร้างถนนขึ้นดอยสุเตพ หลวงศรีประกาศ เปิ้นก็ไปปรึกษาครูบาเนี่ยว่า เอ ใค่แป๋งไฟฟ้าขึ้นดอยสุเตพ ครูบาเจ้าศรีวิชัยบอกว่า คุณหลวง ถ้าหากว่าจะแป๋งไฟฟ้าขึ้นดอยสุเตพนี่นะ อาตมาภาพว่ามันจะยากเน่อคุณหลวงเน่อ เพราะว่าอะหยัง มันจะไปยากกับสาย มันจะไปยากกับเสา ถ้าต๋ามกำกึ๊ดของเฮา แป๋งหนตางขึ้นถ้าจะดีวิเศษอีก แต่ตังหลวงศรีประกาศ ตังเจ้านายในขณะนั้นเนี่ย ก็บอกว่า แล้วจะเอาเงินไหนมาแป๋งมาสร้าง ข้าเจ้าครูบา จะเอาเงินหลวงเปิ้นก็มีหื้อบ่หลาย จะเอาเงินกหบดีก็มีบ่นัก หลวงปู่ครูบาเจ้าศรีวิชัยบอกว่า คุณหลวงเจื้อเต๊อะ ถนนเนี่ยมันจะแล้วด้วยแรงศรัทธาเน่อ แล้วครูบาพร้อมทั้งคุณหลวงศรีประกาศและเจ้านายฝ่ายเหนือเปิ้นก็ได้ลงจอบแรก ลงจอบแรกเพื่อที่จะสร้างถนนขึ้นดอยสุเตพ กำนั้นน่ะบ่กองลูกศิษย์ลูกหาพระเจ้าพระสงฆ์ จ๋นกระทั่งว่าศรัทธานาบุญ คนเมืองคนไทย ปี้น้องปะปากะยอ ปี้น้องชาติพันธุ์ อยู่บ้านใดเมืองใดจังหวัดใด ฮู้ว่าหลวงปู่ครูบาเจ้าศรีวิชัยจะแป๋งหนตางขึ้นดอยสุเตพ ปากั๋นหลั่งไหลมาโดยบ่ได้นัดหมาย บางคนก็มาตานเงิน ครูบาฮับแล้วก็เอาเงินเนี่ยไปหื้อเขาซื้อเป๋นคอบกกา เป๋นอะหยังตี้จะมาอำนวยทุนแรงความสะดวกกาอีก จ๋นกระทั่งว่าของกิ๋นของว่านี่นะ ตังแม่ย่าแม่ญิงจ้วยกั๋นแหมกิ๋น วันค่ำเป๋นวันค่ำ ส่งขึ้นไป ส่งขึ้นไป ใจ๊เวลา 5 เดือนกับ 16 วัน แป๋งถนนไปจ๋นเถิงปู๊นอะ โก๊งขุนกัณฑ์ปู๊นน่ะ โอ้ อ๋อ มันเป๋นบ่าหินบ่าผา เยียะใดดี ขุนกัณฑ์บอกว่า มานี่ ข้าจัดก๋านระเบิดบึ้ม แป๋งขึ้นไปแถวเชิงดอยสุเทพปู้นได้เลย โอ้ บ่ได้ใจ๊เงินหลวงสักบาท ศรัทธาญาติโยมตังหลาย แล้วก็ครูบานั้นยังหื้อธรรมทาน หื้อศีลหื้อปอนนั่งหนักกับบรรดาศรัทธาญาติโยมไปไหน บ่ไปไหนนะ จ๋นกระทั่งว่าศรัทธาเจื้อก่อ ครูบาเจ้าศรีวิชัยต้านมรณภาพด้วยโรคมะโฮก นั่งจ๋นเป๋นมะโฮกอะ เพราะว่าจ้วยเหลือ ถ้าหากครูบาบ่มีหั้นก็บ่มีใผมาแล้ว ครูบาตึงไปไหน จ๋นกว่าถนนขึ้นดอยสุเทพจะแล้ว พอถนนขึ้นดอยสุเทพแล้วนี่ก็ เปิ้นมีก๋านเฉลิมฉลอง ครูบาก็ไปตี้อื่นต่อ เริ่มป่วยเป๋นโรคมะโฮกแล้ว จ๋นกระทั่งว่าบ่สามารถตี้จะหยุกจะยาได้ เปิ้นอาราธนาครูบายั้งก่อน ครูบาบอกว่า ข้ายั้งบ่ได้ ถ้าข้ายั้งกู้สิ่งกู้อย่างหยุดหมด ฉะนั้นข้าเนี่ยจะบำเพ็ญตานะปารมีไปจ๋นเถิงวาระสุดท้ายของจีวิต เปิ้นก็ไปมรณภาพ มรณภาพ ในต๋ำนานชีวประวัติว่าตี้วัดบ้านปาง เมื่อมรณภาพแล้ว ตังจังหวัดละปูน เปิ้นก็มาเล็งหันว่าขัวเนี่ยแป๋งมาแล้ว ฮำฮะ ฮำฮาดอยู่เนี่ย ใผก็กึ๊ดบ่ลุก ตกลงกั๋นอาราธนาร่างหลวงปู่ครูบาเจ้าศรีวิชัย จากวัดบ้านปางเนี่ย มานักอยู่ตี้ขัวศรีวิชัย เชื่อมระหว่างอำเภอหางดงกับอำเภอเมืองละปูน ตี้บ้านฮิมปิงกับบ้านดงหัดนาคเนาะ หรือว่าใก้ๆ หั้นนะ แล้วก็ใจ๊สัญจรมาจ๋นเถิงปัจจุบัน ปี้หนานทันเปิ้นมีงานอย่างตี้วัดก้ำก่อ วัดก้ำก่องามขึ้นเน่อ เออ งามขึ้นจัดนักเฮ้ย เป๋นอะหยังตี้สวยสดงดงามเนาะ อันนี้ต้องชมนะ วัดก้ำก่องามขึ้น อันเนี้ยครูบาเจ้าศรีวิชัยอู้เถิงเรื่องวัด นอกจากสร้างถนนแล้ว สร้างสะพานแล้ว แป๋งวัดแป๋งวา ครูบาเจ้าศรีวิชัยแป๋ง เนี่ยจะหันว่า ตานะปารมีครูบาเจ้าเนี่ย มีมากมายอเนกอนันต์ แม้กระทั่งว่าบวชพระบวชเณร คนมีความศรัทธาปสาทะเนี่ยมาขอบวช ครูบาก็หันว่า เออ เขามีความศรัทธาแต๊ บางคนป้อแม่เปิ้นก็ปามาหื้อครูบาบวชเป๋นลูกศิษย์ลูกหา ครูบาก็บวช คนก็อยู่ตวยครูบานักขึ้นนักขึ้นน่ะ ไปตางใดก็ไปแล้วหมดอะ ไปแถวปู๊นน่ะ บูรณะพระเจ้าตนหลวงวัดต้งเอี้ยงเมืองพะเยาปู๊นน่ะ ไปบูรณะพระเจ้าตนหลวงจ๋นแล้วนะ มันก็เลยสร้างความขุ่นเคือง ความอิจฉาริษยาหื้อเกิด แก่คนบางพวกเนาะ ทั้งตุ๊เจ้าแล้วก็ทั้งเจ้าหน้าที่ เออ ก็ไปใส่โต้ษใส่ต๋าครูบาเจ้า หลายเรื่องก่ะ ครูบาเจ้าบอกแก่คน แก่ศรัทธา แก่ลูกศิษย์ลูกหาว่า สูเขา มารบ่มี ปารมีบ่เกิด อดเอาเด้อ เนี่ย อาตมาภาพก็เลยมาหันว่า โอ้ ครูบาเจ้าศรีวิชัยผู้ใจ๋กว้าง สร้างกู้อย่างด้วยศรัทธามหาศาล หื้อตึงก๋าย หื้อตึงใจ๋ ไม่ประมาณ เป๋นต๋ำนานตานบารมีแห่งล้านนา เนี่ยของครูบาเจ้า ในชาดกก็มีอยู่เรื่องนึ่ง จื้อว่าสัสสะปัณฑิตชาดก หรือว่าเรื่องกระต่ายตี้เป๋นพระโพธิสัตว์ อ๋อ เปิ้นปิดทองพระประธานก่ะ มีใจ๋ใค่จัดไปตานเตียนตี้แม่ฮ่องสอนก็กั๋วจะบ่ลุก ระยะทางก็ไก๋ เงินคำก็น้อย เอาตั้งสัจจะไว้ก่อนเนาะ ถ้ามีก๋ำลังก็อาจจะใค่ไปกิ๋นไปตานวัดก้ำก่อเนาะ ไปหันความตั้งใจ๋แล้วก็ไปหัน เปิ้นฮ้องว่า หันความเปลี่ยนแปลงของวัดก้ำก่อ ตี้ได้รับก๋านดูแลจากทั้งคณะสงฆ์ อันมีหลวงป้อท่านเจ้าคุณพระสุมนศาสนกิจ หลวงป้อเจ้าคณะจังหวัด คณะสงฆ์อำเภอเมืองและแต่ละทุกอำเภอเนาะ แล้วก็ตังฝ่ายคฤหัสถ์นี่ อ อันมีต้านผู้ว่าราชการจังหวัด แล้วก็ตี้เป๋นเรี่ยวเป๋นแรง ปี้หนานวัฒนันท์ เชิดชูศิลธรรม อันนี้ก็เดี๋ยวตั้งสัจจะไว้ก่อน ปี้หนานทันเนาะ ถ้ามีโอกาสก่อนจะเข้าไปกราบพระประธาน ไปดูความสวยสดงดงามของวัดก้ำก่อเนอะ อาตมาภาพจะเล่าเรื่องชาดกกระต่ายตี้เป๋นพระโพธิสัตว์ หรือว่าสสะปัณฑิตชาดก หื้อต้านตังหลายได้ฟัง เรื่องก๋านสร้างตานบารมีเนี่ย กราบไหว้สาครับ หลวงพ่อท่านพระครูสมุห์โอฬารวชิรปัญโญ ถ้าเป๋นดวงดาว เป๋นดาวพฤหัสเนอะ เพราะว่าดาวพฤหัสเปิ้นจะค้างฟ้า ศุกร์สกาว เป๋นนักเตสน์ตี้มีอัตลักษณ์และเอกลักษณ์บ่มีใผเหมือน เนาะ อันนี้ก็ถือว่าเป๋นนักเตสน์ตี้เป๋นตั๋วอย่าง เป๋นแบบอย่างหื้อกับนักเตสน์รุ่นหลังๆ รวมเถิงอาตมาภาพตวย ต้านอาจ๋ารย์พระสมุห์โอฬารวชิรปัญโญ เล่าหื้อฟังก่อน เดี๋ยวก่อนเวลามันจะเสี้ยงเนาะ มีกระต่าย เป๋นกระต่ายป่าเนี่ยอยู่ตั๋วนึ่ง แต่ว่าเปิ้นเป๋นกระต่ายโพธิสัตว์ ศรัทธาญาติโยม แล้วมีเปื้อนลิง สุนัขจิ้งจอก แล้วก็นาค ตังสี่ตั๋วนี้อยู่ตวยกั๋นถ้อยทีถ้อยอาศัย แต่ว่ากระต่ายเนี่ย เปิ้นก็อู้กับเจ้าหมู่เจ้าจุมว่า หื้อมีก๋านบำเพ็ญตานรักษาศีลเป๋นประจ๋ำเน่อ ซึ่งผิดแผกแปลกไปจากสัตว์ทั่วไป แล้วก็ลิง สุนัขจิ้งจอก แล้วก็นาคนี่ก็เจื้อตวยนะ เพราะหันกระต่ายเป๋นสัตว์ตี้ดำรงชีวิตอยู่ในตาน อยู่ในศีล อยู่ในภาวนาเนี่ยเป๋นตั๋วอย่าง แล้วเป๋นกัลยาณมิตรต่อกั๋น วันนึ่งกระต่ายได้กล่าวกับเปื้อนๆ ตังหลายว่า ต้านตังหลาย วันพรุ่งนี้เป๋นวันศีลอุโบสถ เฮาควรตั้งใจ๋ทำความดี หากมีใผก็ต๋าม มาขออาหาร หื้อต้านตังหลายได้บิดแบ่งปั๋นหื้อต๋ามก๋ำลังเน่อ เฮาจะได้สร้างตานะปารมี มีศีลเป๋นสะพาน มีตานไว้เป๋นเสบียง ตังลิง ตังสุนัขจิ้งจอก และตังนาคก็ฮับพร้อมกั๋นว่า ได้ก่ะ ข้าตังหลายนี่ได้ทำต๋ามต้าน แล้วก็หันว่าเป๋นสิ่งตี้ดีตี้งาม ก็เลยตั้งใจ๋ปวารณาจะหื้อตานวันพรุ่งเนี้ย แรงตั้งใจ๋แรงอธิษฐานไปเถิงปุ้น แต้นบรรทมศิลาอาสน์ แต้นนั่งของป้อพญาอินตาธิราชเจ้า เอ๊ะ สัตว์เหล่านี้มันจะแต๊ก็ว่าบ่แต๊ เปิ้นก็เลยจะมาพิสูจน์นะ เปิ้นก็เลยสั่งหื้อเตวดาต๋นนึ่ง ได้แถลงแป๋งก๋ายมา วาบ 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 เป๋นชายชรา แต่ว่านุ่งขาวห่มขาวเนี่ยมานะ มายังตี้อยู่ของสัตว์สี่ตั๋ว อันมีกระต่ายโพธิสัตว์เป๋นเก๊าเป๋นประธานอยู่เนี่ย เมื่อมาเถิงก็มานั่งด้วยอาก๋านอ่อนแรงเนาะ เตวดาแป๋งนั่นนะ เออนะ เออนะ อากาศวันนี้ช่างร้อนเหลือเกิน นี่ หากได้น้ำสักนิดมาดับร้อนก็คงจะดี จะมีใครบ้างเนาะ เอาน้ำมาให้กิน โอ้ นาคได้ยินดังนั้น ก็ได้ไปขบเอาใบบัวนั่นนะ แล้วก็กวัดน้ำมา เอามาหื้อชายชราเตวดาแป๋งได้กิ๋น ชายชราเตวดาแป๋งได้กิ๋นน้ำแล้วก็ว่า เออนะ เออนะ ต๋อนนี้ได้น้ำดับกระหาย แต่ว่าท้องไส้มันหิวเหลือเกิน ไม่ได้กินอะไรมาหลายวัน จะมีใครบ้างน้อ แบ่งอาหารให้กับเรา ลิงแล้วก็สุนัขจิ้งจอกเนี่ย ก็ปากั๋นเอามาหื้อเนาะ ลิงก็เอากล้วยเอาไม้มาหื้อ สุนัขจิ้งจอก ด้วยความว่าเป๋นสุนัขจิ้งจอกเนาะ ก็ไปเอาจิ๊นตี้ตั๋วเก่าเก็บไว้นะมาหื้อ เตวดาแป๋งเนี่ยก็ฮับไว้หมด แต่ว่ากระต่ายเนี่ยมันกิ๋นก้าหญ้า มันจะไปเอาหญ้ามาหื้อ มันก็กึ๊ดใจ๋ มันจะมีคนตี้ไหนกิ๋นหญ้า ต๋อนนั้นอาจ๋ารย์สมโอโอฬารเนาะ มันจะมีคนตี้ไหนกิ๋นหญ้า เออ กระต่ายนั้นก็กึ๊ดไปกึ๊ดมา เอาเว้ย มันมีงั้นแล้วลูก มันมีก้าเนื้อก้าตั๋วเฮานี่ละ ตี้จะปอหื้อเป๋นตานได้ หื้อชายชราผู้นี้ได้อิ่มต๊องได้ ก็เลยกระโดดไปใก้ชายชราผู้นี้ แล้วก็บอกว่า ท่านผู้มีอายุ ข้าพเจ้าเป๋นกระต่าย กิ๋นแต่หญ้าเป๋นอาหาร ข้าพเจ้าฮู้ว่าท่านไม่สามารถกิ๋นหญ้าได้ ท่านจงก่อกองไฟขึ้นเถิด เออ นะ จะให้ข้าก่อกองไฟทำไม เมื่อท่านก่อกองไฟแล้ว ตัวข้าพเจ้าจะกระโดดเข้ากองไฟ เพื่อพลีกายเป๋นอาหารให้แก่ท่าน เออ นะ เจ้าจะทำจริงหรือ นี่เตวดาชราปลอมมันนะ ทดสอบ จริงแท้แน่นอน ตัวข้าพเจ้ามั่นคงในทานบารมีนี้แล้ว เตวดาก็ทดลองแหละ จุดไฟแต๊ ศรัทธาญาติโยมตังหลาย ไหม้ยกยกยกนะ อันลิงกา สุนัขจิ้งจอกกา นาคกา ก็ห้าม อัดกระต่าย ท่านอย่าทำแบบนี้เลย เดี๋ยวข้าไปหาปลามาทดแทนให้ก็ได้ นาคบอกนะ ไม่เป็นไร ข้าได้ตั้งใจไว้แล้ว อย่าเป็นห่วงเลย เพื่อนนาคเอ้ย ไอ้กระต่าย แม้ตัวข้าจะเป็นสุนัขจิ้งจอกกินเลือดกินเนื้อ แต่ว่าข้าว่ามันยังมีทางออกอีกนะ ท่านสุนัขจิ้งจอกอย่าเป็นห่วงข้าเลย ไม่ได้ ไม่ได้ แม้ข้าจะเป็นลิงวิ่งไปมา แต่ข้าไม่เห็นด้วย สัตว์ตังหลายบ่หันตวยนะ เตวดาก็ท่าผ่อแหละ กระต่ายนี่จะแน่บ่แน่ ในขณะตี้กู้คนก่ำลังห้าม กระต่ายตั้งอธิษฐานบารมีเถิงตานตี้ตั๋วเก่าจะหื้อ ว่าแล้วกระโดดเข้ากองไฟ ต๋ายต๋ามแม่ไก่ดังกล่าว อานิสงส์ใจประเสริฐ กระต่ายไปเกิดเป็นดาว คนละเรื่อง อาตมาภาพเอาเรื่องดาวลูกไก่มาผสมผสานได้อย่างใดเนาะ กระต่ายกระโดดเข้ากองไฟอะ ตั้งใจ๋เอาเนื้อตั๋วนี้เป๋นตาน พอกระโดดเข้ากองไฟไปปุ๊บ ไฟนั้นดับทันทีเลย ศรัทธาญาติโยมตังหลาย ไฟดับทันที กระต่ายก็แปลกใจ๋ว่าไฟทำไมดับ ชายชราจึงคืนร่างเป็นเทวดา แล้วอนุโมทนาว่า ไม่ว่าจะเป็นลิง สุนัขจิ้งจอก นาค หรือว่าแม้กระทั่งกระต่ายโพธิสัตว์ ท่านก็ยังมั่นคงในทานะบารมี เป๋นผู้หื้อตี้ยิ่งใหญ่ ขอหื้ออำนาจในก๋านสร้างทานะบารมีของท่านทั้งหลายนั้นเนี่ย บังเกิดผล บังเกิดประโยชน์แก่ท่านทั้งหลาย ต๋ามตั้งอธิษฐานเอาเต๊อะ สัตว์ตังหลายก็ตั้งอธิษฐานของใผของมันน่ะ กระต่ายตั้งอธิษฐานเป๋นพระโพธิสัตว์ ศรัทธาญาติโยมต้านตังหลาย ฉะนั้นก็เลยบอกว่า ผู้ให้ทรัพย์ได้มิตร ผู้ให้ความรู้ได้ปัญญา ผู้ให้อภัยได้ความสงบ แต่ผู้ให้ด้วยหัวใจอันบริสุทธิ์ ย่อมได้บารมีติดต๋ามตั๋วติดต๋ามตนไป ดังนั้นหลวงปู่ครูบาเจ้าศรีวิชัย หลวงปู่เฮาได้สร้างตานะบารมีมาเป๋นเบื้องแรก ศีลบารมีได้ติดต๋ามมา ครองด้วยบริสุทธิ์ ดุจผ้าขาว บ่ขาดตกบกพร่อง ภาวนาบารมี มีความตั้งจิตตั้งใจ๋ มีความแน่วแน่ในก๋านกระทำสิ่งต่างๆ หื้อเกิดประโยชน์โสตถิผล เลยเป๋นบารมีทำคุณงามความดีมาจ๋นเถิงปัจจุบัน หื้อเฮาต้านตังหลายได้ระลึกกึ๊ดเติงหา อันเนี้ยเปิ้นบอกว่า คนเฮาบ่ว่าจะเป๋นครูบาเจ้าศรีวิชัย หรือว่าเฮาศรัทธาตังหลาย ถ้าเกิดมาแล้วสร้างสมแต่คุณงามความดี ต๋ายไปก็เหมือนบ่ต๋าย จะมีก๋านอู้ก๋านกึ๊ดเติงหาเช่นเดียวกั๋น เพราะว่าความดีนั้นบ่มีวันต๋าย สร้างไว้เต๊อะ จักเป๋นกุศลแก่ตนตั๋วแห่งเรา อาตมาภาพได้ดำเนินรายก๋านมาวันนี้เนาะ จ๋นเถิงช่วงสุดท้ายของรายก๋าน อาตมาภาพก็ประชาสัมพันธ์ไปเน่อ ในงานไหว้สาบูรพาจ๋ารย์ น้อมระลึกกตัญญูกตเวทิตาต่อครูบาอาจ๋ารย์ ในวันเสาร์ตี้ 27 ตี้จะเถิงนี้ อาตมาภาพก็ทำไปต๋ามสรรพก๋ำลังตี้มี หากศรัทธาญาติโยมต้านใดจะร่วมกับอาตมาภาพ เดี๋ยวอาตมาภาพจะประกาศเป๋นรายก๋าน เป๋นวันเป๋นวันไปเนาะ ต๋อนนี้อาตมาภาพก็ได้ฮับก๋านปวารณาจากโยมแม่มิตรขนองนึก พร้อมลูกหลานจากอำเภอแม่สอดว่าจะตานล่องโดยอาตมาภาพแหมนึ่งแก่น ต๋อนนี้ได้ล่องสามแก่นละ สี่ ห้า หก เจ็ด แปด เก้า เหลือหกแก่นเนาะ เหลือหกแก่น ถ้าใดจะตานล่องโดยอาตมาภาพก็แก่นละ 2,500 บาทเน่อ แล้วก็ยังมีบุญอื่นๆ แหมสองสามบุญตี้จะเกิดขึ้นในงานไหว้สาบูรพาจ๋ารย์ และสิ่งตี้สำคัญ ศรัทธามาร่วมกั๋นเน่อ มาร่วมกั๋น ก็คุณโยมนงเยาว์ เดี๋ยวก่อนเน่อ คุณโยมนงเยาว์ 111 เน่อ บ่ใจ้ 112 นะ คุณโยมนงเยาว์บอกกอง 112 อาตมาภาพใจ๋หายแวบ อาตมาภาพยังบ่เกี่ยวกับ 112 เน่อ 111 111 เป๋นรหัสจบรายก๋าน บ่ใจ้ 112 นะ ใจ๋หายแวบเลยนะ ถ้า 112 นี่ขาเข้าคอกไปเกิ่งแล้วนะ เออ เอาละ ก็ขอนำรายก๋านจากลากั๋นไปก่อนเนาะ พรุ่งนี้หยุดรายก๋านวันนึ่ง มะรืนนี้หยุดรายก๋านแหมวันนึ่ง เพื่อตี้จะไปร่วมทั้งในก๋านเตสนาธรรม และร่วมเดินขบวนเชิดชูศีลธรรมบารมีธรรม หลวงปู่ครูบาเจ้าศรีวิชัย สำหรับวันนี้โชคดีมีความสุขทุกๆ ท่าน 111 บุญรักษา